ఉదయం లేవగానే వర్షం తగ్గినట్టు అనిపించింది. సరే వర్షం తగ్గింది కదా సరదాగా ఇంట్లో చిన్న వల ఉంటే తీసుకొని పక్కనే పారుతున్న కాలువ దగ్గరికి వెళ్ళాను. వెళ్ళి చూడగా కొద్దిగా చేపలు చిన్న చిన్న చేపలు ఉన్నట్టు అనిపించింది. సరే వేద్దామని అట్లా వల వేసేసరికి కొన్ని పరకలు పడ్డాయి. అవి తీసుకొచ్చి ఇంట్లో ఇచ్చాను. మా చిన్నోడు చూసి డాడీ ఏంటి డాడీ చిన్న చిన్నగా ఉన్నాయి, భలే ఉన్నాయి డాడీ అని ఓపెన్ చేసేసాడు. సరే నువ్వు వద్దురా బాబు అని చెప్పేసి మా అత్తయ్య తీసుకొని ముడిపి కింద పోసేసింది. అది చూడగానే వావ్ చాలా ఉన్నాయండి డాడీ అని మావాడు అన్నాడు. డాడీ పెద్ద చేప పిల్లలా డాడీ ఇవన్నీ అని మావాడు అడగగానే కాదురా బాబు అది వేరే చేప ఇది వేరే చేపలు అని చెప్పారు. డాడీ ఇంకా వేరే కవర్స్లో ఉన్నాయి అవి కూడా తీసి నేను రుద్దుతాను డాడీ అనేసరికి నువ్వు వద్దులే అని చెప్పేసి నేను ఆపి అవి పక్కకు పెట్టించాను. ఈలోపు ఇంట్లో మన కోసం కర్రీ అయ్యే లోపు అని చెప్పేసి బగారా రైస్ వండించాను. వావ్ చూడగానే గుమ్మగుమ్మలా ఆడింది. సరే అది పక్కకు పెట్టేసి ఈలోపు క్లీనప్ చేసాము. తర్వాత మంచిగా కర్రీని క్లీన్ చేసిన తర్వాత కర్రీని పొయ్యి మీద పెట్టాను. వావ్ మంచి ఆవిరి వస్తుంది, ఆ స్మెల్ వస్తుంది. చూస్తుంటేనే గుమ్మగుమ్మలాడిపోతున్న కూర స్మెల్. వావ్ సరే అని కొంచెంసేపు కర్రీ చేసి పక్కకి ఆఫ్ చేశాను. కర్రీ రెడీ అయిపోయింది. వావ్ ప్లేట్లో వేసుకొని బగారా వేసేసుకొని వేడి వేడి చేపల కూర వేసుకొని మొక్కొక్క ముద్ద పెట్టి తింటుంటే వావ్ ఆ రుచే వేరు. వావ్ వెరీ నైస్. ప్లీజ్ సబ్స్క్రైబ్.